నా మీద లేనిపోని ఆరోపణలు చేయడం జరిగింది. ఆ లేనిపోని ఆరోపణలకు విలేకరుల ముందు వాటన్నిటికీ సమాధానంగా నేను ఈ మొత్తం కూడా పేపర్ మొత్తం లీగల్ మొత్తం పెంచడం జరిగింది. దీని వాళ్ళ ఒకటి ముఖ్యమంత్రి రేవంత్ రెడ్డి గారు దృష్టి తీసుకుపోవడానికి మేము ఒక మెమోరాండం సమర్పించదలుచుకున్నాం. ఏంటనేది ఇప్పుడు క్లియర్గా చెప్తున్నాం. మార్గదర్శి బీఈడీ కాలేజ్ అనేది జనరల్ కాలేజీ, దాని పేరు మీద మైనార్టీ కాలేజీ పేరు 3 సంవత్సరాల మొత్తం కోట్ల రూపాయలు తట్టుకుంటాం. అప్పుడు మైనార్టీ కాలేజా లేకపోతే జనరల్ కాలేజా? ఇవాళ ఎప్పుడైతే నీకు భయం పుట్టుకుందో దాన్ని మళ్ళీ జనరల్ కాలేజీగా మార్చి దాన్ని బీఈడీ కాలేజ్ చేయడం జరిగింది. రెండో అంశం, గతంలో ఆన్లైన్ లేనప్పుడు సూర్యాపేట కాలేజీలో అప్లికేషన్ నీ దగ్గరకు వచ్చేది, ఇక్కడ అప్లికేషన్ అక్కడ పోయేది. అట్లా కూడా మొత్తం కూడా ప్రభుత్వ ధనాన్ని కొల్లగొట్టావు. దీని మీద కూడా ఎంక్వైరీ చేయాలని చెప్తున్నాం. మూడో అంశం, ఎస్ఆర్ఎస్పి కాల్వకు సంబంధించిన కాలువను మొత్తం కూడా ఆక్రమించుకొని మొత్తం పూర్తి చేసి మొత్తం కూడా ఈ కాలేజీ అదేలో తీసుకొచ్చుకున్నాం. దాని మీద కూడా క్రిమినల్ కేసు బుక్ చేయాలని చెప్పి మేము డిమాండ్ చేస్తాం. అదేవిధంగా ఇవాళ మా ముఖ్యమంత్రి చేసిన అనుచిత వ్యాఖ్యలు మొత్తం వీడియో షెడ్యూల్ మాట్లాడే మొత్తం కూడా పోలీసులు మేము ఖచ్చితంగా పిటిషన్ ఇవ్వదలుచుకున్నాం. వీటన్నిటి మొత్తం నువ్వు సత్యవంతుడు అయితే, నువ్వు నీతివంతుడు అయితే, ఎవరికి ఇబ్బంది కలిగిన వ్యక్తి అయితే నేను ఛాలెంజ్ చేస్తున్నాను. ముత్యాలమ్మ గుడి ద్వారా దర్బార్ విలేకరుల మిత్రులు దర్బార్ ఏంటంటే నువ్వు అన్న వాటికి మొత్తం నేను సమాధానం చెప్తా. నేను అడిగేవాడికి దమ్ముంటే, ధైర్యం ఉంటే, నిజంగా నువ్వు నాయకుడు అయితే ఖచ్చితంగా చెప్పాలి. నాలుగో అంశం కూడా చెప్తున్నా, శంకర్ నాయక్ దగ్గర 2014 ఎన్నికల్లో 10 ఎకరాల భూమి తీసుకున్నావా తీసుకోలేదా, ₹1 కోటి తీసుకున్నావా తీసుకోలేదా, దాని మీద కూడా నేను ఛాలెంజ్ చేస్తున్నా. దాని దగ్గర ఎవిడెన్స్ నా దగ్గర ఉన్నాయి, దానికి కూడా నేను ఛాలెంజ్ చేస్తున్నా. ఇప్పుడు నువ్వు గల్లీ నాయకుడువా, ఢిల్లీ నాయకుడువా, నీ నాయకులు మొత్తం చాలా గొప్పోళ్ళు. ఆ గొప్పోళ్ళు ఎవరైతే మాట్లాడిలో కొంతమంది అటు ఇటుగానే మాట్లాడి, కొంతమంది అటు ఇటుగానే ఇజుడా మాటలు మాట్లాడిన కూడా అలా ఉన్నారు. మరి వాళ్ళు టీఆర్ఎస్లో ఉంటాలా లేదా కాంగ్రెస్లో ఉంటాలా తెలుసుకోవాలి. కోట్ల రాజకీయాలు మొత్తం కూడా బంద్ పెట్టాలి. ఏ పార్టీలో కూడా కోట్ల రాజకీయాలు బంద్ పెట్టకపోతే ఇవి కూడా మొత్తం కూడా కార్యకర్తలు మొత్తం కోట్ల రాజకీయాలు తిప్పికొడతారు, మీ ఈపులు పగలగొడతారని తెలియజేస్తారు.